이딴 게 코골이 아니야. 끔일 거야. 된장. 이 와중에 양양이는 잘 잤다. 혹시 지진 났나요? 코골이구나. 주무세요. 혹시 탱크 지나가요? 코골이구나. 주무세요. 혹시 벼락 쳤나요? 코골이구나. 주무세요. 아니 다들 왜 이렇게 태어난 것인 게야. 탱크 시원해서 잠이 잘 온다. 뭔가 달라졌어. 방금 혀는 터질 것 같은데. 여기요, 양양이 아버님. 의자. 얘는 정말 잘 자네.